기간도 한참 남았는데 갑자기 사직하셨습니다 이 시각는 날이었습니다 사랑의 사랑 사랑의 사랑 사랑의 사랑 사랑의 사랑 박동주야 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 난 내 오늘 졸업했다 이제 의사 될 기다 119 될 줄 알았는데 의사가 됩니까 가운 입은 내 모습 보여주고 싶다 오늘 너를 봤어 니가 119라니 제복 입은 니가 너무 씩씩하고 예뻐서 눈이 부졌어 사는 게 너무 바빠서 난 니 생각 별로 안 했어 거짓말 나한텐 싫은 기억 아픈 기억뿐이니까 거짓말 잊으려고 12년 동안 했었으니까 거짓말 오늘도 내가 한 말은 다 거짓말뿐이야 다시 만난 순간부터 지금까지 당신한테 하고 싶은 말은 오직 한 마디뿐이었어 보고싶었다 보고싶었다 현수환 사랑해도 너무나 사랑했던 그대를 보낼 수 없어 가슴 한켠에 나는 묻어진다 그리워도 너무나 아플만큼 그대